네, 안녕하세요. 25살 대학생이고요. 지난 2월에 여기에 예송해서 음성류 점화 수술을 받았습니다. 다른 여러 가지 병원이나 여러 가지 있었는데 여기가 평도 좋은 것 같고 직접 와가지고 상담을 해보고 선생님께서도 친절하시고 잘 알려주셔가지고 이렇게 해서 하기로 결정을 했습니다. 우리나라의 가을은 참으로 아름답다. 무엇보다도 산에 오를 땐 더욱더 그 빼어난 아름다움이 느껴진다. 우리나라의 가을은 참으로 아름답다. 무엇보다도 산에 오를 땐 더욱더 그 빼어난 아름다움이 느껴진다. 한 달 좀 지나고 나서 재채기를 기침을 하는데 재채기를 하다가 소리가 나오는데 생각보다 되게 높게 나오더라고요. 놀라기도 했고 그리고 2달 지나고 병원 와가지고 치료 받고 하면서 좀 좋았던 것 같아요. 수술 전에는 이제 목소리가 낮게 나오니까 어디 가서 입 열기도 좀 무섭고 뭐 말하기 힘들고 전화 받기도 힘들고 사실 밖에서는 그런 게 좀 있잖아요 이제. 그런데 그런 거를 더 이제 덜 신경 쓰고서 말을 하고 말을 하더라도 남들이 이상하게 생각하지도 않고 그런 점에서 일단 훨씬 좋은 것 같고 지금은 훨씬 높고 그런 것 때문에 더 자신감도 생기고 좋은 것 같아요.